డాక్టర్ వెనుగోపాల్ రెడ్డి, సీనియర్ కన్సల్టెంట్ ఈఎన్టీ సర్జన్, సన్షైన్ హాస్పిటల్, సెకండ్. ఇవాళ మనం కామన్గా చాలామంది సఫర్ అవుతుంది డ్రై కాఫ్. దీని గురించి కొంత అవగాహన చేస్తున్నాం. ఈ మధ్య చాలా కామన్ కంప్లైంట్ అవుతుంది, పర్టికులర్గా పోస్ట్ కోవిడ్ ఈ కంప్లైంట్ చాలా పెరిగింది. డ్రై కాఫ్ అంటే ఫీవర్ వచ్చింది, అప్పుడు జలుబు చేసింది, కాఫ్ వచ్చింది, మెడిసిన్స్ వేసుకున్నారు, యాంటీబయాటిక్స్ వేసుకున్నారు, కాఫ్ సిరప్స్ వాడారు, 15 daysలో ఫీవర్ తగ్గింది, కంప్లీట్గా రెమిషన్ వచ్చింది, నార్మల్ అయ్యారు. బట్ స్టిల్ ఈ కాఫ్ అనేది మాత్రం తగ్గట్లేదు. చాలామందిలో ఇది గమనిస్తున్నాం. 1 month, 2 months, కొంతమంది 3 months కూడా ఈ కాఫ్ వస్తుంది. ఇది ఎందువల్ల వస్తుంది? ఒకటి, మనం దీని కాజిటివ్ ఫ్యాక్టర్స్ గురించి ముందు ఆలోచించుకోవాలి. అంటే కేవలం డ్రై కాఫ్, వేరే ఏం డిసీజ్లో ఇన్వాల్వ్మెంట్ లేదా అంటే పోస్ట్ కోవిడ్ అంటే కోవిడ్ కంప్లీట్గా మన ట్రీట్మెంట్లో ఇప్పుడు వచ్చే కోవిడ్ వేరియంట్స్ అన్నీ కూడా టోటల్లీ క్యూరబుల్, దాని ఇన్క్యూరబుల్ సిమ్టమ్స్ ఏమీ లేవు. ఒకవేళ లంగ్స్ ఇన్వాల్వ్ అయిపోతే మనం సిటీ స్కాన్ చేసినప్పుడు లంగ్స్లో ఏమైనా పెథాలజీ ఉన్నా తెలిసిపోతుంది. పల్మనాలజిస్టు లంగ్స్లో ఏమీ లేదని క్లియర్ చేస్తున్నారు. సో అందువల్ల పోస్ట్ కోవిడ్ వచ్చేది కేవలం ఎలర్జిక్ ఫ్యాక్టర్స్ డెవలప్ అయ్యి పెర్సిస్టెంట్ కాఫ్ అది తగ్గకుండా కంటిన్యూ అవుతుంది. అట్లనే ఒక్కొక్కసారి సైనస్ ప్రాబ్లమ్స్ వల్ల కూడా క్రానిక్ సైనసైటిస్. ఈ క్రానిక్ సైనసైటిస్ ఏమవుతుందంటే ఒకసారి సిమ్టమ్స్ ఏమి ఉండవు, వాళ్ళకి నోస్ బ్లాకేజ్ ఉండదు, హెడేక్ ఉండదు, ఫ్రీక్వెంట్ కోల్డ్ ఉండదు, ఏమి సిమ్టమ్స్ లేకుండా కూడా క్రానిక్ సైనసైటిస్ లోపల డెవలప్ అవుతుంటాయి. అంటే ఎప్పుడో ఏదో కోల్డ్ అవుతుంది, 2 tablets వేసుకున్నారు, వాళ్ళకి ఇమ్యూనిటీ బాగుంది, ఆ ఇమ్యూనిటీ బాగుండటం వల్ల సిమ్టమ్స్ సబ్సైడ్ అయిపోయినాయి. కానీ ఒక్కొక్కసారి పోస్ట్ నేసల్ డిశ్చార్జ్ అంటే సైనస్ లోపల ఉన్న థిక్ పస్సు థ్రోట్ లోపల నుంచి మనకి వెళ్తుంది కిందికి, అది పర్టికులర్గా ఇరిటేట్ చేస్తుంది పడుకున్నప్పుడు. అట్లాంటి కాఫ్ రావచ్చు, అది కూడా మనం డ్రై కాఫ్ లాగానే ఉంటుంది. సో సైనస్ ప్రాబ్లం వల్ల వస్తుంది. ఇంకా వేరే కారణం ఏంటంటే ఎసిడిటీ, హైపర్ ఎసిడిటీ. మనం వేసుకున్న డ్రగ్స్ వల్ల కానీ, ఇర్రెగ్యులర్ ఫుడ్ హ్యాబిట్స్ వల్ల కానీ, మెడిసిన్స్ వల్ల కానీ లోపల యాసిడ్ ఎక్కువైపోయి యాసిడ్ రిఫ్లెక్స్ వస్తుంది కింద నుంచి పైకి, గ్యాస్ట్రో ఈసోఫేజియల్ రిఫ్లెక్స్ డిసీజ్, జర్డ్ అంటాం. ఈ రిఫ్లెక్స్ పర్టికులర్గా ఎప్పుడు జరుగుతుందంటే నైట్ టైం పడుకున్నప్పుడు చోకింగ్ అటాక్ వస్తుంది. ఈ రిఫ్లెక్స్ ఏమవుతుందంటే వెళ్ళి ఈ మనం ఉన్న వోకల్ కార్డ్స్ దగ్గర ఎపిగ్లాటిస్ అని ఒకటి ఉంటుంది ప్రొటెక్షన్. అది ప్రొటెక్షన్ ఏంటంటే మనం తీసుకున్న ఫుడ్ కానీ వాటర్ కానీ ఏ పార్టికల్స్ ఊపిరితిత్తుల్లో వెళ్లకుండా అది ప్రొటెక్ట్ చేసేది, పాము పడలాగా ఉంటుంది. ఎప్పుడైతే యాసిడ్ వెళ్ళి దానికి వెళ్ళి టచ్ అవుతుందో అది ఏమవుతుందంటే క్లోజ్ చేస్తుంది మనం బ్రీతింగ్ పార్ట్ని. అప్పుడు చోక్ అవుతాం, నైట్ టైం బ్రీతింగ్ ఆగిపోయి చోక్ అయిపోయి లేస్తాం, ఊపిరి అన్నట్టు అయిపోతుంది. ఆ తర్వాత కాఫ్ వస్తుంది. ఇదంతా జరిగేది యాసిడ్ రిఫ్లెక్స్ వల్ల. సో ఈ కారణాల వల్ల డ్రై కాఫ్ రావచ్చు. ఈ కారణం వల్ల డ్రై కాఫ్ వస్తే యూజువల్గా ఇంకో కంప్లైంట్ ఏంటంటే కొంచెం బర్నింగ్ సెన్సేషన్, థ్రోట్ ఇరిటేషన్ ఉంటుంది. పోస్ట్ కోవిడ్ సిమ్టమ్స్లో వస్తుంది, పోస్ట్ వైరల్ ఫీవర్స్లో వస్తుంది, ఎయిర్ పొల్యూషన్ వల్ల వస్తుంది, లేదా మనకి వేరే ఎలర్జీస్. ఈ ఎలర్జీ అన్నది చిన్నప్పటి నుంచి ఉండాల్సిన పని లేదు, మిడిల్ ఏజ్లో డెవలప్ అవ్వచ్చు, ఓల్డ్ ఏజ్లో డెవలప్ అవ్వచ్చు. దీనివల్ల కూడా డ్రై కాఫ్ వస్తుంది. ఒక్కొక్కసారి ఓల్డ్ ఏజ్లో కొంచెం నర్వ్ డిజనరేషన్ వచ్చి వాటర్ తాగిన ఏం తాగినా మైల్డ్గా చోక్ అవుతాం, అప్పుడు ఈ డ్రై కాఫ్ స్టార్ట్ అవుతుంది. పర్టికులర్గా ఓల్డ్ ఏజ్లో కానీ లేకపోతే యాసిడ్ రిఫ్లెక్స్ వల్ల కానీ ఈ వచ్చే కాఫ్, నైట్ టైం కాఫ్ ఎక్కువ ఉంటుంది. సో ఈ డ్రై కాఫ్ ఎక్కువ అయినప్పుడు ఫస్ట్ మనం ఏం చేయాలంటే ఇన్వెస్టిగేట్ చేయాలి. అంటే డిసీజ్ దేనివల్ల వచ్చింది, ఒకసారి దగ్గరలో ఉన్న ఈఎన్టీ సర్జన్, పల్మనాలజిస్ట్, వీళ్ళిద్దరు ఇంపార్టెంట్. సైనస్ ప్రాబ్లం ఏమైనా ఉందా రూల్ అవుట్ చేయండి, సైనస్లో ప్రాబ్లం లేదు. అట్లనే లంగ్స్, ఊపిరితిత్తుల్లో ఎలర్జిక్ బ్రాంకైటిస్ ఉందా, ఆస్తమా ఉందా, లేకపోతే సిఓపిడి, క్రానిక్ అబ్స్ట్రక్టివ్ పల్మనరీ డిసీజ్ ఇలాంటివి, లేదా లంగ్లో ఏమన్నా ఎర్లీగా ట్యూమర్స్ లాంటి ఎర్లీ స్టేజ్, అప్పుడు మీకు డ్రై కాఫ్తోనే స్టార్ట్ అవుతుంది. రేర్గా జరుగుతుంది. బట్ ఎప్పుడైతే మీ కాఫ్ మోర్ దాన్ 2 months పెర్సిస్టెంట్గా వస్తుందో నెగ్లెక్ట్ చేయకుండా పల్మనాలజిస్ట్ దగ్గర కూడా వెళ్ళండి. సిటీ స్కాన్, అవసరమైన టెస్టులు వాళ్ళు చేస్తారు. ఈ 2 చేసిన తర్వాత ఈ ప్రాబ్లము రూల్ అవుట్ చేసి, అంటే సీరియస్ ప్రాబ్లమ్స్ రూల్ అవుట్ చేసి, సైనస్ కానీ బ్రాంకైటిస్ కానీ ఏమీ లేదు అని సింపుల్ డ్రై కాఫ్ అంటే కాఫ్ సప్రెసెంట్ మెడిసిన్, యాంటీ ఎలర్జిక్ మెడిసిన్ దీనికి యాడ్ చేయాలా, ఆర్
యాసిడ్ రిఫ్లక్స్ వల్ల వస్తే ఎసిడిటీ మెడిసిన్స్ వాడితే ఇది కంప్లీట్ తగ్గిపోతుంది. సీరియస్ ఇష్యూ కాదు, బట్ ఎటువంటి పరిస్థితుల్లో నెగ్లెక్ట్ చేయొద్దు. ఎందుకంటే ఎర్లీ ట్రీట్మెంట్ ఈజ్ ది బెస్ట్ పార్ట్ టు రూల్ అవుట్ ఎనీ సీరియస్ ఇష్యూస్. మోస్ట్లీ డ్రై కాఫ్ వచ్చేది ఇలాంటి స్మాల్ ఇష్యూస్ వల్ల వస్తుంది. 90% సీరియస్ ఇన్వాల్వ్మెంట్ ఏమీ లేకపోవచ్చు, బట్ ఆల్వేస్ మనం టెస్ట్ చేయించుకొని, ప్రాపర్ టెస్టులు చేయించుకొని సీరియస్ ఇష్యూస్ ఏమీ లేవని రూల్ అవుట్ చేసుకోవటం వెరీ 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 ఇంపార్టెంట్. సీరియస్ ఇష్యూస్ లేకపోతే కంప్లీట్గా క్యూర్ అవుతుంది టోటల్గా. దీని గురించి మనము వరి అవ్వాల్సిన పని లేదు.